Hello， 大家好，我系 Edison 啊。今集嘅音乐读书会咧，带俾大家一本唔系关于古典音乐嘅书，而系一本关于流行音乐，仲系广东歌嘅书，就系呢一本都几新出嘅，系2022年啱啱出版冇耐嘅《给下一轮广东歌盛世备忘录》啊，系由三位嘅一个文化研究者去书写嘅一本书啦。咁呢本书咧，我就会形容系发于当下，回顾过去。給未來作準備嘅一本書，所謂發於當下咧，其實就好明顯，其實係回應緊嘅當下。而家大家都知道啦，即係香港對廣東歌咧嗰個燃起咗一個熱情啊。咁但係咧，可能大家都會問啊，點解咧？點解會對突然之間好似對呢啲廣東嘅音樂會咁重視咧，咁熱捧咧？咁呢本書咧，其實就係去嘗試去講下，從文化研究嘅角度去分析點會出現咗呢個現象啦。咁佢哋咧都不忘去回顧翻過去嘅，咁因為成就到而家嘅咧，其實往往亦都係從歷史咁樣走過嚟嘅。咁所以佢亦都有講到，譬如一啲過去嘅唱片工業嘅情況啦，譬如有啲係現象嘅，可能係一啲勁歌金曲頒獎典禮嗰個影響力點解會每況愈下咧咁樣，咁或者係一啲選秀嘅節目啊嘅慢慢嘅演變啦。咁呢本書咧，其實都有一一咁講到嘅，咁佢都會有講一啲個別嘅歌手。譬如係楊千嬅啊、鄭秀文啊，咁多年嚟嘅一啲改變咁樣，咁所以本書咧係都係非常全面嘅。咁而至於我話為未來準備，亦都係佢書名咁講啊，給下一輪嘅備忘錄咧，因為一本歷史書啦，我會咁講咧，其實呢本係除咗令我哋了解到當下嘅事之外啦，正如本書其實都做緊噶啦，佢亦都係要透過講過去去分析。而家嘅情況，咁所以咧，呢本書亦都會將來成為未來嘅一啲同類本書籍所用嘅，即係到時候佢就係一本過去式，咁但係都係好重要嘅一個史料啊，即係一啲歷史嘅資料，等大家去研究、去分析啊，點解未來會有啲咁嘅現象嘅咧？給下一輪廣東歌盛世備忘錄，推薦序，香港樂壇故事不易講。香港樂壇嘅故事不易講，呢一種感覺第一次喺心中浮起，應該係10年前。眾所周知，香港樂壇上世紀有個輝煌歲月，但到咗2010年代初期，呢座壇更像一座苟延殘喘嘅老舊建築，內外交迫，搖搖欲墜。往外望，K-pop 大行其道，俘虜少男少女，新一代寧願散盡家財。远赴博览馆，为自己不熟悉嘅语言晃动四肢，亦都不愿花费分毫留守香港体育馆，杀本地乐队一眼。向内看，本地音乐工业萎缩多时，唱片变成蚀本生意，巨星化身历史遗物，歌手入行要先做棋子扮布偶，才有机会开口唱歌。当时观众反应亦都显而易见，宁愿重温流行经典。也無興趣理會當下樂壇，聽眾無心，評論者對本地樂壇還有什麼好說？就算有，亦都多屬舊調重彈，落井下石。像某作家當年喺專欄先煞有介事質問，年輕一輩歌星嘅作品有幾首夠人說得出？再肯批香港樂壇謀生嘅人，好像都問盲啦。最後蓋棺定論，香港樂壇死到今日呢個地步。活該！當時香港樂壇嘅故事難講，因為一開口總離不開今非昔比嘅說法。呢一種論調啊，似乎俾本地唱片還埋啦。現在回看以上所述嘅，當然已像清朝發生嘅事啦。近兩年廣東歌浩浩蕩蕩迎來新世紀，香港百姓對流行音樂熱情高漲，愛意滿瀉。紅館演唱會再次一票難求，各大頒獎禮重新成為熱話，人人喝跳，蒙着嘴說愛你舞步，分析某種老朋友隱喻，甚至爭相試述喵華現象之於香港社會嘅意義。今日說流行彈音樂，
如像呼吸心跳一樣自然。但即使如此，一旦認真深究當下香港樂壇，還是會滿頭問號。這座建築體積龐大，結構繁複，幕前眾星固然五光十色，撩動人心，但布幕以後的藝術世界、工業生態其實是什麼模樣？本地樂壇之所以生機勃勃，恐怕不止十二個人或一間電視台的事。主流鏡像大娛樂家以外，二流小眾如何示範眾星喧譁？要說時勢造就今期流行，那又是什麼造時勢？要解答這堆問號，擺明不是易事。還好有人向難度挑戰，翻開陳家明、吳子瑜、海邊男的新書，他們正好示範了講好香港樂壇故事的三大要點。一、翻開布幕。文化工業不是天文現象，明星有光全因後台有人。本書不單著眼於歌手台前舉動，還仔細分析藝人形象、歌詞文本，甚至深鑽創作人的腦袋意識，發掘香港流行音樂在幾好聽、有啲嘢以外，還承載了什麼情感、符號、想像，從而令你我瞳孔放大、心臟亂跳、大力擁抱。二、收錄眾星。流行音樂無疑是一盤商業至上、勝者為王的大生意，但香港樂壇除了大眾注視的贏家、主流，還有無數小眾聲音，有的不甘服從常規、遊走偏鋒，有的從未獲主流肯定，浮沉掙扎，卻默默耕耘，吸引忠實擁趸。本書既注視香港樂壇的主流 mega hit， 亦不忘意數拒絕傳統弄術的鄭欣宜，持續進行女性書寫的 Steffi， 拉闊男歌手光譜的藍奕邦，未必是最為大眾接納的聲音，他都是三位作者的研究對象，只因繁雜的眾聲亦值得被全面記錄仔細解讀。三、回溯前塵。香港流行音樂不是從石頭爆出來的新事物，它現在的模樣跟以往走過的歷史、行過的路徑息息相關。大家都知道廣東歌如今盛世很大程度拜 Mirror 所致，但本書提醒我們， Mirror 是組合亦都是現象，十二房明星背後是全民造星 Real TV 本土意識。要理解當下鏡像，除了到尖沙咀碼頭打卡觀摩，還可從選秀節目的歷史、香港人與 TVB 的關係，甚至廣東歌上輪盛世的此時此處此模樣入手，認識香港樂壇今生，先要回溯前世，由頭細數，逐一備忘。一如香港，香港樂壇未來會如何，無人知曉。但趁未被轉唱另一些歌，我們還可以揭開布幕，傾聽眾聲，記錄前塵，述說自己與廣東歌交往的經歷。正如陳家明、吳子瑜、海邊男所示範，即使香港樂壇的故事不易講，仍必須大聲講、持續講、有系統地講、充滿愛意地講。捧著這本書，作為香港樂迷、作為香港人，我衷心感激。我讀的是《給下一輪廣東歌盛世備忘錄》。